이제 휴식이가 다찰라 파비로 받아. 네. 응. 네, 그거 대답하십시오. 나탕 비벼 비비와. 네, 듣고 대답하십시오. 대답하시죠. 나탕 비벼 비비와. 비비라. 아서에 남아틴 메곤레 가자로. 루송 남대. 오케이, 킬레네시아 남아틴 메곤레 파비아 비바. 어디에서 하는? 대화입니까? 네, 바로 바디베리네스로. 어디에서 베니아마 한우아? 아, 다 하나 다 나가 봐야 돼. 대화가. 대화. 대화가 말해? 마피야. 시비안란 사카피와. 답변은 사카 뼈라고 말로 걸래? 대화로 걸래? 대화. 응. 대화가 더 큰별, 대화가 변별, 대화가 변별, 알아보고, 알아보고, 대화로 걸래? 다시 말해, 동일체인을 빼볼까요? 응. 오케이, 아이돌, 대화 소리 가자로. 사카 뼈리, 하더라. 사카 뼈, 아이돌, 베니야마 하는 소라가 말해? 능가? 제리? 하라. 대 롯데 롯데 롯데? 사카 뼈네. 롯데 사카 뼈. 롯데 아우 뼈. 롯데 제가 몇 페이지 잡으면 뼈대로 뼈라고 감아봐, 너? 롯데 어디에서 하는 대화입니까? 제가 말해. 베네야마 뼈대. 제가 뼈 동작 해봐. 하브라. 해봐. 페이지라 하나 보네. 레구. 레구 옷가게. 옷가게. 가방 가게. 가방 가게. 오케이. 들어 뼈라리 나타나고 뼈. 베사이마 뼈니야. 치다에서 캄마마, 너? 어비 남한테 고자로 칸드센 시구나 남대 없네 없으니까 땡섬이 씨가 남한테 메고네 여자잖아 봐봐 팝자 네. 정우희 씨가 사고 싶어 하는 가방과 주인이 고른 가방은 어떤 가방입니까? 쓰시시오. 네. 정우희 씨가 외진에 있네. 주인이 산신한 고른 유입비를 A가 어떤 가방입니까? 별로 A 피바들래요. 쓰시시오. 예방. 네, 그래서 정의 소래 뒤에 후사가 들어보나 정의는 부득이 말해 주인 소래 사인반신 주인. 사인반신의 정의는 사가의 변이 맞게 돼. 아이템마마 정의가 말해 사고 싶어 하는 소라가 말해 사고 싶어 하는 사다서 외라 외진 고 외진 외친데 외진에 앵내래 주인이 사인반신가 고른 고르다 고르다 주의비 외세라 너 아이마마 고른 나타 대비다이호 주체대 너 아이러 고른 소피다 너 고른 주체대 에가래 별로 앵요래 너네 별로 앵요래래 제발 아이러 지래 크다 지래 잡다 떼래 예쁘다 라래 사다 사다래 튼튼하다. 야우투 소리 가자. 칸칸해 제가. 칸칸. 칸칸해. 하블라. 자, 아서에 들어서가 배워 나 상을 봐. 반신 유에베라 애가 블라블라 피대 에피대 종이 유라 하자라 바 피대 에피대. 너 알아보는 요리 어떻게 걸라 테마 제야마. 나 상신. 네. 네, 마비데우 남았던 아시디래. 남았던 모자로 뜨디라인 씨가 밥잡이노. 장외 씨는 가방은 왜 사지 않았습니까? 네. 아, 장외 씨는 가로 가방을 입고 왜 바짝 사지 않았습니까? 사지 않았습니까? 바짝 왜 진다래? 아니야, 아니야. 왜 지안, 그래? 땜이 지안타리라 뭐에다? 하나래, 너? 헐라? 네. 지안타리라 하나라, 아무리라 하나오라? 시안이 그럼, 안, 블라블라오? 안가로 언니의 마. 뚜네뚜네 마. 뚜뚜에, 너? 네. 아이라, 지안타스로 봐래? 안, 봉사명네, 왜? 바다비아메스로 사지 뭐에? 응
안나스니까. 네. 바자 뭐야? 에러? 바다 왜네? 사지 안나 사지 안나니까 바자 뭐 외진다래. 이마 신나 너무 봐. 외진다. 아싸. 바자 뭐 외케다. 응. 바자 뭐 외케다래. 네 맞아요. 바자 뭐 외케다래. 외케다래. 네. 오케이. 에러. 코리아 아쿠마 아치간 ဖြစ်တဲ့တော့ကြောင့်မလို့ ဟို ဖြစ်တယ်လို့ကြော်တာလို့မရအောင်เนาะ ။ 네. ဂျာအဲ့ဆိုရင်နားထောင်မယ်။ เนาะ ။ဒီ 3 ခုစလုံးကို तू ကတပုတ်သေးပဲအပြန်အလှန်ပြောနေတာဟာပြောသွားမှာเนาะ ။အဲ့ထဲမှာ तू ကအဖြေတွေကိုလိုက်ရေးထား။ ဂျာ နားထောင်ကြည့်မယ်ဆိုတော့က နံပါတ် 6 과제 2 듣고 말하기 잘 안 돼요? 네, 잘 지내요. 그래서 신인은 뭐가 너? 뭐 대체로 아롱과 마이레이 빼이 다 봐. 어, 꼭 빼이라면 네. 오케이, 아롱 빼이 다요, 너? 아롱아, 대체로 나타나 봐줘. 어서 오십시오. 가방 좀 보여주세요. 이 가방이 어떻습니까? 글쎄요. 그건 좀 작아요. 작지만 아주 싸고 예쁩니다. 저는 저 큰 가방을 사고 싶어요. 그 가방은 좀 비쌉니다. 그럼 좀 싸고 큰 가방은 없어요? 죄송합니다. 다른 가방이 없습니다. 그럼 다음에 다시 오겠습니다. 네, 고맙습니다. 다음에 또 오십시오. 베사인이야 베사인. 가 가방 작게. 아 가방. 네. 어. 잠깐만. 가방 가게. 어? 아이 앞에 마. 베사니 미안하네. 네. 오케이. 나만 내게 피고 자러. 와. 이제 커피 하면 누가 띠라시. 소로 띠라시. 자라이라. 진짜 시시람디. 아, 시네. 네, 저는. 네. 그래서 주인가. 주인가 내기로 죄비네 애가 별로 애모네. 별로 잘라이네. 나 와리 제 와리 또 제지로 못 짜이다 왜 짜리다. 오케이. 패스. 디라시 패스. 에디라시요. 잘람디. 잘라이디. ยาพูดอ่าเจบุนเนซาซากูโลจาไลเดเออว่าโหเดว่าจารอตัวไข่แม่อุซากูโลไข่แม่อะไรลูกอ่ะไข่แม่อุซาโลจินจ้าตุงตุงขึ้นล่ะจาไลเดอันนี้เดน่าจะจะอืมขึ้นตาเลยจาไลเดอืมหมอขึ้นตาเลยเนาะยาพูดตาเลยป่ะเลยซาตาเลยป่ะโอเคตาเลยป่ะ เอาอินเทอร์ชิวชิออกพาจ้าไล่เลยมั้ยทีชวนก็อยู่ดีล่ะชวนอ่ะเยปอนเนี่ยเยปอนเยปอนเนี่ยหัวพิซซ่าพิซซ่าหมูเส้นเยปอนเนี่ยเส้นเนี่ยเอ๊ะดิล่ะเมียนซ่ากับตูๆเว้ยเนาะโอเคชงนี่ก็มาโหลจินน่ะแหละชงนี่อ่ะจะคนคนกับเป็นจีราเว้ยล่ะบาบาเอาเลย ที่ราเนี่ยซีตัดตาดีชุอืมเนาะที่ราเนี่ยซีตัดตาเราเอาโหลจินน่ะไม่เข้าล่ะตัดตาอืมเนาะอ้าวพ้าหน่อยอ่ะมั้ยเนาะอืมโอเคอ้าวอภิมังโกก็จะอ่ะมั้ยส่วนชูยิงก็ยื้อไปได้หากับบาแล้วสรุปเปปงดาจิมาจิมาอายุสากูเยปุเยปงเยปงก็ครับภาษา ชักที่มาซาโกเยปุนกับเนาะเต้ไปมั้ยเต้ไปมั้ยเจชูโหเลเจชูบีล่ะเดล่ะเดไอ้จองนี่ก็จะเราพาหลูหาหลูชินน่ะแหละจองซาโกคุมกับแหละเตชูบีแล้วจีได้ไอ้ภาษาคับซาโกคุมกับครับ
เนาะโอเคอ่ะแล้วนัมเบอร์3ก็จ้ะเนาะโอเคตั้งสมเยศีก็ผิดไปบานัมเบอร์3ชงยิศีก็กระเป๋าโหบาผิดหมดเว้ยแค่สีจีสีจีอ่ะจ้าตีจ้ากูจ้ากูพิซซ่าซอซาจีอันน่าซออยู่ตีจ้ากูตีพี่แล้วสีจีโหลอันนี้เหรออ่ะจ้าอันนี้다시생각해봐เปลี่ยนมิเส้นหน้าจีมั้ยเนาะแล้วจงอี้ก็โหลจินาบาเลยจี้พี่แล้วซีตัดตาล่ะโหลจินาซีตัดตาอืมอ่ะป้ายชิงอ่ะชะชะปะไปดาก็เต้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 อ๋อสมิดาอันนี้อ่ะจีเรไอ้ก็บาผิดเลยเปล่าเนี่ยซี้จีเลยลูกเปล่าอีซ่าเหรออ๋อซี้ซี้จีเลยลูกเปล่าได้เนาะจีเรหาก็ซี้จีเลยโหเต้เรหาก็ซี้ป้อเลยทําไมแม้จงนี้โหลจินน่ะก็จีเลยจีอ่ะซี้เลยตะตาเนาะจีพี่เออไอ้โหลปกติหนูนี่ตั้วมาโอ้ฮะล่ะไอ้เจ้าหมดโหลไอ้ห่าก็สั่นจินมานี่เลยไล่มาสมมุติว่าแหละไอ้ก็บาแหละอ๋อจากอะไรอ่ะเนาะจากอ๋อจากใกล้อืมจากตีพี่เสียเจพิซซ่าอืมพิซซ่าคือโกคือโกโอเคออฟซอสครับงี้ออฟซอสอ่าคือโกสังคมออฟซอสออกามันออฟซอสออฟซอสสรว่าเลยซอสมาชิชิโตจาโตจาจีพี่เสียชื่อไอ้กามาชิโลอ้าวมาซะอ่ะล่ะอภิมันผิดมั้ยโหลอคัมมาป่ะเนาะ sorryก็น่าถามจิ๋มเนาะข้อที่2ทึกโอมาราจิขอโทษทีกระเป๋าจง보여주세요이가방이어떻습니까글쎄요그건좀작아요작지만아주싸고예쁩니다저는저큰가방을사고싶어요그가방은좀비쌉니다그럼좀싸고큰가방은없어요죄송합니다다른가방이없습니다그럼다음에다시오겠습니다네고맙습니다다음에또오십시오네자촌야리마은혜를짱게하시네요오케이다음에는팔로로야야호라미야라타오네네어쩔수가없어요이렇게됐어요네그러면어두명두명만읽어보고넘어갈게요땡성민씨네엔젤표씨가읽어주세요네없어오시시오가방좀보여주세요이가방이어떻습니까아잠시만잠시만아니아니오아리어서오십시오딱피아리비인보여주세요딱피아리어그렇게가야죠네어서오십시오가방좀보여주세요이가방이어떻습니까글쎄요어그건좀작아요작지만아주싸고예쁩니다저는좀큰가방은사고싶어요그가방은좀비싸요좀싸고큰가방은없어요죄송합니다다른가방은없습니다그럼다음에다시오겠습니다네고맙습니다다음에또오시시오네오십시오네오십시오네고마셨어요네바디베리래서아오뼈어뼈뼈빙나면뭐라네네아어서오시시오아조소바요네어서오십시오조소바래응가면좀에이대초정화대초는아네네보너네네하세요맞아세일하세요보내면받아봐보너어
excuse me. 어, 네. 됐어요. 라. 찌지, 와, 에이 찌지 놓아 봐. 에이 빼봐. 아니, 아니. 어, 어떤 일, 저 릴라 칸에 레마. 아, 어여 주다. 릴라 칸에 레마. 네. 주세요. 주세요. 저 삐봐. 어. 찌 삐봐. 아니, 아니. 보여 주세요. 자, 삐아 삐봐로. 네, 삐아. 어, 보여. 보다가 자러. 잠시만요. 보다가 자러. 찌라고. 너. 디마가 뚜예. 아, 엔, 뭐로 표현하면 돼? 패시브 바이스로 표현하면 돼. 보이다. 보이. 보이다. 민디. 다가 보다 찌라서 보이다가 보이다 미 민디. 찌라는 이나는 뭐 두노? 네. 네. 이 가방이 어떠스? 잠시만요. 찌라는 이나는 뭐 두? 아니다 미엔베와로 여러 명이 아니 미엔신로 바로 가나네. 뺴 보여주세요. 네, 이 가방이 어떻습니까? 뒤에가 와 얼룰래. 아, 글쎄요, 저 메뉴다데요. 그거면 뒤에서 좀 대초하러 자가요서 뛰니. 어, 이거 그냥 지마자 뒤 좋은 가자로. 네네 봐. 네네 때. 어, 네네. 네. 잡지만 아주 싸고 예쁩니다. 때문에 얌 제시오 비로 나빠요. 네. 저는 저너가로 좀 네네리 콘지의 가방 가방을 에고 사고 싶어서 외진나 봐. 네. 그 가방은 좀 비싸요. 에리 에가 네네 제지에. 네. 좀 싸고 네네 제지비 큰 가방 제 어 소리 제다 제다 다비 큰 가방서 지레 에가 없어요 좀 시바고 마시불라 없어요 마시우 엄시불라 아 네네 미고 마시불라 네 죄송합니다 다른 가방 없어요 다음만 말요 대차 에가 마시우 그럼 다소인 다음에 나오지마 다시 오겠습니다. 다시 나오자. 나오지마 나오자 오겠습니다. 나게 밤에. 나오마 타 나게 밤에. 나오마 타 나게 밤에. 타 나게. 다음에 소나. 네. 네 고맙습니다. 다음에 또 오시시오. 오게 제주 때 말이요. 다오 나오마 타 비로 오시지 나와. 나오마 타 나게 밤에. 나오마 타 나. 네, 잘하셨어요. 아이고. 자, 그럼 다가 리스닝을 하면서 우리 복사 피게 하거나 나올 때 그거 말해. 여러분이 산 물건을 소개하시. 여러분 돌아가 누구지며 산 가자라 말해. 왜래? 아, 왜 돼? 왜 돼? 아, 물건을 물건 쓰리고 소개 소개하다 좋아가? 메이셉 소개하지 메이셉이다. 너 아이러 보기고 자러 클린을 시가 가져와. 언제 시장에서 이 시간 뭐 아 이 시간 원 샀습니까? 샀습니다. 좀 비싸지만 아직 예쁩니다. 빨간색이고 작지만 튼튼합니다. 오케이. 자, 견아 다음이요. 지갑 너 지갑 발에래 지갑 아니 지갑 소라가 지갑 잠깐 너 하고 지갑로 파봐요 너 지갑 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 오케이 아주 아지로 파다 바장 파래로 남을래 보면 아주 이면에 아지 파다로 남을래 나요 너 아 주. 주. 아주. 오케이.
빨간색이, 너? 네. 네, 빨간색이고, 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 작지만 튼튼합니다. 작지만 튼튼합니다. 오케이. 작지만. 가장 뺨탑이야, 나타나지. 어제 시장에서 이 지갑을 샀습니다. 좀 비싸지만 아주 예쁩니다. 빨간색이고 작지만 튼튼합니다. 튼튼합니다. 네. 오케이. 바다변지영, 클리네 씨. 네. 어제 언니가 시장에서 세마 이 지갑은 디바산이고 샀습니다. 왜 그래? 네. 좀 내내 비싸지만 새 집에 아주 예쁩니다. 라래. 네. 빨간색이고. 네. 니양. 응. 니양. 응. 니양 피비. 니양 피비. 네, 니양 피비. 니양 피비. 잭지만 세비메. 네. 좀 튼튼합니다. 칸칸해. 네, 튼튼합니다. 칸칸해 봐, 너. 오케이, 알로 묘배고 왜 그래? 제시트 코고 봐, 너. 메이스 카이나 봐, 너. 허블라. 그럼 대학 친지 메이스 지메. 할 수 있겠죠? 롱라인벨로 테나 왜 허드 허? 자, 칸드슨 씨, 네. 끝이야. 전화해 달라고 하면, 너. 응. 어제 문방구에서 잡지를 샀습니다. 잡지를 샀습니다. 좀 짧지만 아주 재미있습니다. 응? 끝. 비비와. 비비제. 네. 오케이, 괜찮아요. 아, 바디 밸리레스로? 언니가 사이그리아 사양이 매거진 다고 외계래, 매거진 외계래 보나? 응. 내내 바비 있네. 생활 다 보고 가네. 응, 아주 재밌습니다. 그냥 생활 다 보고 가네, 너? 그냥 생활 다 보고 가네. 오케이, 오케이. 자, 다음은 땡범이 씨. 네. 어제 백화점에서 이 등산화로 샀습니다. 등산화로 샀습니다. 좀 비싸지만 아주 가볍습니다. 네. 나 차 두의 특징 어떻게 표현해? 양말 피피. 노란색이고. 응. 크지만 예쁩니다. 네, 잘하셨어요. 네, 오케이. 무슨 뜻이에요? 언니가 공 나이가 똥 덮는다고 왜 그래? 내내 제 집에 양 아주 가벼웠습니다. 양 뽑아래. 노란색이고 와영 피비 집에 예쁩니다. 라바에. 네, 잘하셨어요. 다음은 무엇이에요? 어제 백화점에서 이 새 핸드폰이 샀습니다. 좀 비싸지만 너무 예쁩니다.
비비다. 잤지만 어. 아양아가 비어라. 어, 아양. 아양아. 아. 슈왕 봐라. 감문사. 감문사. 감문사 기고. 잤지만 가벼워요. 네. 가볍습니다. 네, 정답. 가볍습니다. 네. 네. 잘하셨고요. 오케이, 뭐 더 나올 여자들이면 신비니 바비. 디라시아 쳐다보면서 제가 이디라시 레. 어제, 어? 어제 시장에서 식당, 시장 먹었나? 시장. 오케이, 시장에서. 시장에서 바지, 바지랑, 응? 바지랑 샀습니다. 네. 좀 좀 비싸지만 아주 예쁩니다. 네. 예쁩니다. 어, 아양리래. 빵빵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 빵
미다. 자, 자수 미다. 두레. 오케이. 뭐 이 정도. 그라우저에 신비 말해, 너. 오케이. 잘하셨고요. 자, 다음은 디디 라이시예요. 네. 어제 시장에서 옷가게 샀습니다. 옷가게 왜 라이라? 아, 호바우. 옷을 입고 샀습니다. 왜 그래? 좀 비싸지만 나는 세지 비매 따뜻하라 리트리래. 잠깐. 네. 따뜻하? 따뜻합니다. 따뜻합니다. 노란색 기구 와야 피비 빠레 야 알았죠. 얍습니다. 노란색이고 얍습니다. 네. 네. 아, 마지막 남성 대학원이네. 네. 예수씨가 대체랑 뼈지요. 네. 어제 가방 가게에서 가방은 샀습니다. 네. 좀 컸지만 아주 쩔쩔합니다. 네. 파란색이고 비싸지만 예쁩니다. 네, 잘하셨어요. 무슨 뜻이에요? 아, 언니야. 에이사이마 에이고 왜 그래? 니네 집에 도도리오 칸칸해. 영아 병영 피비 제 집에 도도리 올라래. 네, 잘하셨어요.
그럼 이제 일단 어 팀하려면 비송마을 너 빼다라면 못하게만 오케이 네 자, 감사합니다 오케이. 네 감사합니다 나빠져